체리의 산책 일기. 안녕하세요. 저는 체리예요. 오늘도 제가 너무 좋아하는 동촌 유원지에 왔어요. 이곳은 제가 엄마랑 가장 자주 오는 산책길이라 발길만 닿아도 마음이 편안해지는 곳이에요. 특히 저녁 시간은 불빛이 은은하게 켜지고 강바람이 솔솔 불어와서 제일 좋아한답니다. 여기는 벚꽃길로도 아주 유명해요. 봄이 되면 이 길 양옆 나무에 벚꽃이 활짝 피어서 하얗고 분홍빛 꽃잎이 머리 위를 가득 덮어준답니다. 걸어가다 보면 꽃잎이 휘날려서 마치 눈송이가 내리는 것처럼 예쁘고 사람들이 서로 사진을 찍으며 행복해해요. 저도 엄마랑 벚꽃 터널 속을 걸을 때면 꼬리를 실룩실룩 흔들며 더 신나게 걷게 된답니다. 그래서 봄이 오면 이 길은 정말 많은 사람들로 가득 차요. 지금은 벚꽃은 없지만 짙푸른 나무들이 터널처럼 우거져 있어서 걷는 동안 그늘이 드리워지고 가로등 불빛이 초록 나뭇잎 사이로 반짝반짝 비치니 또 다른 매력을 느낄 수 있어요. 저는 파릇한 잎사귀 사이로 스치는 바람 냄새를 맡으면서 엄마랑 나란히 걷는 이 순간이 너무 소중하답니다. 길을 따라 걷다 보니 강 쪽으로 이어지는 해만리 다리가 보여요. 해만리 다리는 낮에도 멋지지만 저녁에는 불빛이 켜져서 은은하게 반짝거려요. 저는 다리 아래 산책길로 발걸음을 옮겼어요. 이 길은 강을 따라 길게 이어져 있어서 자전거를 타는 사람도 많고 달리기를 하거나 천천히 걷는 분들도 정말 많아요. 저는 그 옆에서 엄마랑 천천히 걸으면서 강물에 비친 불빛을 바라봤어요. 강물은 잔잔하게 흘러가면서 가로등 불빛을 받아 반짝반짝 빛났어요. 멀리서 보면 마치 강 위에 별들이 더 있는 것 같았어요. 저는 그 물결을 잠시 멈춰서 바라보며 와, 정말 예쁘다 하고 속으로 감탄했답니다. 바람도 솔솔 불어와서 귀끝이 살짝살짝 간지럽고 심장이 두근거리면서 행복한 기분이 들었어요. 산책을 하다 보니 피크닉 나온 분들도 많이 보였어요. 돗자리를 펴고 음식을 나누며 즐겁게 이야기하는 모습. 아이들이 뛰어다니며 웃는 모습이 참 따뜻해 보였어요. 저는 고리를 흔들며 그쪽을 바라봤고 엄마도 웃으면서 체리야, 참 즐겁지 하고 말해주셨어요. 강변을 따라 퍼져나가는 웃음소리와 음악소리 덕분에 산책길이 더 신나게 느껴졌답니다. 강을 바라보며 조금 더 걸으니 달이 불빛이 물 위에 길게 비치고 저녁 하늘은 서서히 어둠으로 물들었어요. 하늘과 강, 그리고 불빛이 어우러져서 정말 아름다운 그림 같았답니다. 저는 발걸음을 천천히 옮기며 이 순간을 마음속에 꼭 담아두었어요. 산책이 거의 끝나갈 무렵 피크닉을 즐기던 언니 한 분이 저를 보시더니 아이고, 강아지 너무 예쁘다, 귀엽다 하고 말해주셨어요. 저는 순간 부끄러워서 빙글빙글 돌고 꼬리를 실룩실룩 흔들며 인사했어요. 그 언니는 계속 웃으면서 저를 귀엽다고 해주셨고 엄마도 흐뭇하게 미소 지으셨어요. 저는 잠시 더 돌다가 산책을 마무리했어요. 오늘도 강물은 반짝거리고 사람들의 웃음소리와 불빛이 함께 어우러져서 정말 행복한 저녁이 되었답니다. 오늘 하루도 이렇게 엄마랑 함께 걸을 수 있어서 저는 너무 즐겁고 감사했어요. 다음에도 또 예쁜 산책길에서 저의 이야기를 들려드릴게요. 오늘도 체리의 산책 일기를 들어주셔서 고맙습니다. 다음에 또 만나요. 모두 건강하세요.